గుళ్ళు గోపురాల మంత్రి కొండా సురేఖ మేడము కండ్ల నీళ్లు పెట్టుకుంటున్నది. హైదరాబాద్లో నిరుపేదల ఇండ్లు కూలగొట్టి నిల్వనీడ లేకుండా చేస్తుంటే అయ్యో అంతమంది రోడ్డు మీద పడుతుర్రని వాళ్ళ బాధ చూడలేక ఏడుస్తున్నదా. గాంధీ దవాఖాన్ల పసిపోరగాన్ల పానాలు పోయినాయని శోకం తీస్తున్నదా. ఎందుకో మనమన్నా ఊకోబెడదాం పారి. కొండా సురేఖ మేడం అసలు ఏం జరిగిందో, ఎందుకు బాధపడుతుండ్రో చెప్పుర్రి. మనకు ఫ్యామిలీలు ఉంటాయి, మనకు మహిళలు ఉంటారు. బయటికి పోతే మన అర్ధరాత్రి ఆడవాళ్ళు బయటికి పోయినప్పుడే మనకు నిజమైన స్వాతంత్రం వచ్చిందని ఆనాడు మహాత్మా గాంధీ చెప్పాడు. కానీ ఈరోజు నాలాంటి మహిళ ఇంట్లో కూడా ఉండలేనటువంటి పరిస్థితి ఈ టీఆర్ఎస్ నాయకులు, బీఆర్ఎస్ నాయకులు మరి సోషల్ మీడియా ద్వారా తీసుకొస్తా ఉన్నారు. ఇన్నరా కారు పార్టీ లీడర్లు మహిళలను టార్గెట్ చేసి పోస్టులు పెట్టిపించి ఆడోళ్లకు మనసుకు పట్టనియకుండా యాస్తకు తెప్పిస్తుర్రట. మొన్నటికి మొన్న మహిళా మంత్రి సీతక్క మీద పోస్టు పెట్టిండ్రు. ఇప్పుడు ఇట్లా నా మీద పోస్టులు పెట్టి ఎవలకు ఎట్లా అనిపిస్తే అట్లా బుద్ధి ఉన్నట్టు రాస్తుండ్రు. మీకు అట్లా పెట్టేదందుకు చేతులు ఎట్లా వస్తున్నాయి? మీకు కూడా మా లెక్క అక్కా చెల్లెళ్ళు ఉంటారు కదా అనుకొచ్చింది. అయ్యా కేటీఆర్ సారు, మరి ఇట్లనే మీ చెల్లె కవిత మేడం గురించి పెడితే ఊకుంటారా? మీ ఇంటి ఆడోళ్లకు ఒక న్యాయము, వేరే మహిళలకు ఓ న్యాయమా? మొన్ననే మీరు ఫ్రీ బస్సు పథకం మీద మహిళలను నోటికొచ్చినంత అన్నారు. అప్పుడే మీరు క్షమాపణ చెప్పే కాడికి పోయింది. మీ కారు పార్టీ ఎమ్మెల్యే పాడి కౌశిక్ రెడ్డి సారు చేతులకు గాజులేసుకున్నోళ్ళు శాతగానోళ్ళు అన్నట్టు ఆడోళ్లను చిన్న చూపు చూస్తున్నట్టు మాట్లాడిండు. క్రమశిక్షణకు మారు పేరు, మంచికి మరో పేరు అని మీరు చెప్పుకునే మీ గులాబీ గుడిసెల ఆడోళ్లను అట్లా కామెంట్లు చేసేటోళ్ళు ఉండు ఏంది సారు? మరి ఏమన్నా వాళ్ళను మందలిచ్చేది ఉందా? మా బీఆర్ఎస్ వాళ్ళు సంస్కారం తప్పే ఉంటారు. సభ్య సమాజంలో తలదించుకొని సిగ్గుపడేటట్టు ఉంటారని ఊకుంటారా? మీరే ఆలోచన చెయ్యండి అన్నట్టు కొండా సురేఖ మేడము మిమ్మల్ని మాటలంటేనే ఇంత బాధ అనిపిస్తుంది. మీకు ఓట్లేసి గెలిపించిన ఆడోళ్లను తెలంగాణ రాష్ట్రంలో కొందరు కొవ్వెక్కిన కొడుకులు మకరం బట్టి పాడు చేసి పానాలు తీస్తుర్రు. వాళ్లకు కూడా మీ లెక్కనే బాధ ఉంటది కదా మేడము. సాటి ఆడోళ్ల కోసం కూడా కఠిన చట్టాలు చేయకపోయినరు అంటుండ్రు. అన్యాయంగా బలైపోతున్న ఆడోళ్ల గోసలు చూస్తున్నోళ్ళు.